목이 자주 마르고 기침이 계속된다면 맹문동이 답일 수 있다는 사실 아시나요? 동의보감에는 맹문동이 폐를 촉촉하게 하고 갈증과 열을 다스린다고 기록되어 있죠. 궁합이 잘 맞는 바나와 함께 쓰면 기침과 가래에 큰 도움이 된다고 해요. 하지만 찬 성질이 강해서 몸이 냉한 분이나 설사가 잦은 분은 피하는 게 좋다고 합니다. 의사들이 추천하는 이유는 맹문동이 기관지 건강, 만성기침 완화, 면역력 강화에 도움을 주기 때문이에요. 꾸준히 드시면 호흡이 편안해지고 기력 회복과 면역력까지 좋아진다고 합니다. 좋은 제품 푸드닥터 채널 링크에서 만나보시고 구독, 좋아요 누르시고 평생 건강정보 받아가세요. 목이 자주 마르고 기침이 계속된다면 맹문동이 답일 수 있다는 사실 아시나요? 동의보감에는 맹문동이 폐를 촉촉하게 하고 갈증과 열을 다스린다고 기록되어 있죠. 궁합